ครับ วันนี้เฮาจะมาแต่งเพลงกำเมืองต่อนะครับ แต่งไปได้ 2 วันแล้วก็ได้ไปสองท่อนนะครับ ก็ถ้าเป๋นกลอนแปล ฮ้องว่าบท สองบทนะครับ เอามาดูเลยนะ อี่น้องคนงามใค่ขอถามสักกำได้ก่อ อ้ายคนบ่หล่อกึ๊ดจะจีบคงบ่ไหว น้องมีแฟนหรือยัง กาว่าใด กาว่าจะใดนะครับ บ่สนใจ๋มอกแล เหลียวมามอง อันนี้เป๋นบทตี้นึ่งนะครับ ก็คือถ้าเป๋นเพลงเป๋นต๋อนตี้นึ่ง ถ้าเป๋นกลอนก็บทตี้นึ่ง ก็อันนี้บทตี้สองนะครับ เป๋นเพลงเป๋นท่อนตี้สองนะครับ ตั๋วอ้ายเกิดมาเป๋นคนตุ๊กยาก สุดแสนลำบาก แต่เป๋นคนดีนึ่งบ่มีสอง จะฮักน้องยาวนานขอรับรอง น้องจั๋นฟองเจื้ออ้ายสักกำ เห็นไหม กะนี้มัน เฮาจะต่ออันบาทอันท่อนตี้สามนะครับ ท่อนตี้สามของเพลงนี่มันจะแตก คือว่าทำนองมันจะต้องแตกต่างไปจากไอ้ท่อนตี้นึ่ง ท่อนตี้สองนะ ท่อนตี้นึ่งมันขึ้น อี่น้องคนงามใค่ขอถามสักกำได้ก่อ เห็นไหม อันท่อนสอง ตั๋วอ้ายเกิดมาเป๋นคนตุ๊กยาก เห็นไหม เนี่ย มันคล้ายๆ กั๋นนะครับ มันคล้ายกั๋น ทีนี้เฮาจะต้องแต่งหื้อมันบ่เหมือนครับ บ่เหมือนนะ โอเคนะ เห็นไหม เห็นไหม มันบ่เหมือนนะครับ บ่เหมือนนะ ทีนี้มันก็จะได้ เฮามาผ่อแล้ว เฮามาลองอัน ดูอันเก่าๆ ดูเนาะ มันเป๋นจะใดแล้วก็ เห็นไหม นะ เห็นไหม อันเฮา แล้วเฮาจะแต่งจะใดนะครับ เห็นไหม ดูนะครับ เห็นไหม อี่น้องคนงามใค่ขอถามสักกำได้ก่อ อ้ายคนบ่หล่อจะจีบคงบ่ไหว น้องมีแฟนหรือยัง กาว่าจะใด บ่สนใจ๋มอกแล เหลียวมามอง อันนี้มันเป๋นท่อนนึ่งแล้วก็ท่อนสอง ท่อนสอง ตั๋วอ้ายเกิดมาเป๋นคนตุ๊กยาก สุดแสนลำบาก แต่เป๋นคนดี คนดีนึ่งบ่มีสอง จะฮักน้องยาวนาน ขอรับรอง น้องจั๋นฟองเจื้ออ้ายสักกำ อันนี้มันลงท่อนสอง ทีนี้เฮาจะใดครับ ท่อนสามนี่เฮาจะต้องแต่งหื้อมันบ่เหมือนอันนึ่งสองนี่นะ ท่อนนึ่งท่อนสองนี่ โอเคนะครับ ทีนี้เมื่อเฮาจะแต่งหื้อมันบ่เหมือนนะครับ เฮาก็ลดไอ้นี่เนี่ย มันปกติแล้วมันเป๋นกลอนแปดแล้วก็แปดตั๋วอะ เฮาก็ลดมาเป๋นกลอนหกก็ได้ กลอนเจ็ดก็ได้นะ ใค่มา เฮาลดมันเป๋นอย่างนั้นนะ ใค่มา แล้วมันจะทำนองเสียงมันก็จะผิดเพี้ยนไปนะ ก็หรืออันลงเสียงเอก ก็เฮาไปลงเสียงโท เสียงอย่างเงี้ย อันเนี้ยมันเฮาสลับเสียงกั๋นนะ ก็มันก็จะอย่างอันแรกเนี่ย เห็นไหม อี่น้องคนงาม งามเสียงสามัญ ใช่ไหม ตั๋วอ้ายเกิดมา เสียงสามัญ ใช่ไหม มัน เห็นไหม มันเป๋น เห็นไหม อันเนี้ยต๋ายลงด้วยก่อ เห็นไหม อันนี้ เห็นไหม ต๋ายไอ้บาทตี้นึ่ง เห็นไหม อันเนี้ยท่อนตี้สองลงด้วยยาก เห็นไหม มันก็ถือว่าเป๋นเสียงเอกเหมือนนะครับ มาเสียงโทปกตินะครับ เห็นไหม มันก็เป๋นไม้เอกนะครับ ไม้เอก โอเคนะครับ ทีนี้เฮามาแต่งอันนี้แล้วก็มันอย่างว่าละ เจื้ออ้ายสักกำ ทีนี้เฮาเนี่ยใดนะครับ เฮาอ้อนนะ อ้อนนะครับ เฮาก็บอกว่าอย่างใดแล้วครับ กรณีเฮาจะฮักอย่างใดแล้วครับ มา เฮาก็เอาอย่างใด เฮาอ้อนนะ ก็อ้อนนะ มันกำอ้อนนะครับ เฮาก็เอาเป๋นกลอนหกนะครับ เออ เอา เถิงนะครับ เอาโลก เฮาก็เปรียบเหมือนโลก เหมือนฟ้า เหมือนอะหยังหื้อมันแตกสลายเนาะครับ เฮาก็ยังฮักกั๋นอยู่เนาะ ว่าอย่างนั้น ก็ว่ากั๋นไปแล้วก็เอา โอเคนะครับ เถิงนะครับ เถิง เฮาก็ว่ากั๋นไปแล้วก็เถิงโลก แล้วก็เถิงโลก ใช่ไหม เถิงโลก โลกฟ้านะก็โลก เถิงโลก โลกฟ้า โลกฟ้า หันก่อ โลกฟ้า แตก เฮาก็แยกออกมาอันเป๋นสองท่อนเนี่ยนะครับ หันก่อ เนี่ยนะ เถิงฟ้าโลกนะ หันก่อ เฮาก็แยกเป๋น เฮาก็เอาสั้นๆ นี้นะครับ เอาสั้นๆ หันก่อ เถิงโลกฟ้าแตก หันก่อ เอาแค่นี้หันก่อนะ มันก็เป๋นกลอนหกละ หันก่อ สลาย สลาย หันก่อ เนี่ยนะ ได้อะไรมา สลาย หันก่อ เนี่ย หกกำ หันก่อ เถิงโลก แล้วก็ฟ้าแตกสลาย อันนี้เป๋นกลอนหกนะครับ ตั๋วต่อไปแล้วก็ อันนี้มันก็ลักษณะของกลอนแปดนะครับ เพราะฉะนั้นสระอาย สระอายมันก็จะต้องมาลงวรรคตี้นึ่งของอันบาทตี้สองนี่นะครับ เอากั๋นยังบ่ได้นะครับ ยังบ่อาย อายบ่ ก็ว่านะ สระอาย สระอายมา ก็ยังบ่คายนะครับ ยังบ่คาย ยังบ่คายนะ คายอันนั้นมันเปิ้นบ่ลั่นลิ้นนะครับ แต่อันกำเมืองเฮาก็เอาอี้เขียนอี้ซะหน่อยนะครับ แต่มันบ่ลั่นลิ้นนะครับ ยังบ่คายนะครับ บ่คายนะครับ บ่คาย คาย คายออกมานะครับ ความฮักนะครับ คายความฮัก ฮัก พรรณนาให้หน่อยนะครับ คายความฮัก หันก่อ คายความฮัก ทีนี้มันก็ยังว่านะครับ อันนี้มันสระอำ สระอำแล้วเนี่ย ท้ายอันบาทจบบาทตี้สองเนี่ย หันก่อ เปิ้นสักกำ หันก่อ สักกำ หันก่อ เพราะฉะนั้นมันจะต้องเป๋นสระอำ สระอำตรงอยู่ตรงนี้นะ หันก่อ หรือบางครั้งบ่าเดี่ยวนี้เปิ้นก็บ่นับถือ บ่ถือกั๋นแล้วก็จะใส่ก็ได้ บ่เจื้อมก็ได้ บ่เจื้อมก็ได้กั๋นนะ หันก่อ ก็แล้วแต่ เฮาก็เอาเจื้อมไปหน่อยนะครับ มา เฮาก็มัน อันเนี้ยแหละ มัน เอา มันสระอำแล้วมันต้องควรจะเป๋นอันสลายนะครับ มันต้องลงสระอำเนี่ย ก็เอาอะหยัง ไอ้จ๋ำ กำ มำ ต๋ำ ก็ว่า สลักจ๋ำ สลักนะครับ สลัก สลักจ๋ำนะครับ จ๋ำ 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 อันนี้มันจ๋ำ หันก่อ อันนี้มันจ๋ำ เอาจ๋ำแล้วก็จ๋ำ เสียงจัตวาก็เสียงจ๋ำเนี่ย สลักจ๋ำนะครับ หันก่อ สลักจ๋ำ สลักจ๋ำนะครับ หันก่อ โอเคนะครับ อันนี้มันก็เหมือนกลอนแปด หันก่อ แล้วก็มา ต้องมาสระอำ สระอำตรงไอ้ท้าย อันนี้เป๋นอัน เอาถือว่าเป๋นกลอนเจ็ดก็แล้วกั๋นนะครับ เป๋นเจ็ดตั๋วนะครับ บ่คายความฮัก สลักจ๋ำ สลักนี่มันถือว่าตั๋วเดียวก็ได้ สองตั๋วก็ได้นะครับ หันก่อ สลักจ๋ำ โอเคนะครับ อันนี้ทีนี้มันจะต้องลงสระอำ สระอำตรงนี้นะครับ หันก่อ แล้วท้ายบาทนี่เนี่ยนะ หันก่อ อัน เฮาก็หาเอานะครับ สระอำ สระอำนะ เอาวายวำกั๋นแล้วกั๋นนะ วายวำ วายวำ เถิงแม้นะครับ เถิงแม้ เถิงแม้นะครับ หันก่อ กลอนหกนะครับ กลอนหก แก่เฒ่า แก่เฒ่าแล้วนะครับ แก่เฒ่า แก่เฒ่า เฒ่ามันเสียงโทพิเศษนะครับ โทเมืองนะครับ มันก็ใส่จุด เถิงแม้ หันก่อ แก่ แม้กับแก่เนี่ยมันสัมผัสกั๋นได้ก็ดีไปนะครับ มันก็บ่ได้เน้นนะ บ่ได้เน้นสัมผัสนะ แต่มันถ้าใผมันสัมผัสได้ก็ดีนะครับ เถิงแม้แก่เฒ่า ไอ้วายวำ หันก่อ เนี่ย ได้ไหม ได้ความนะครับ วายวำ วายวำ เนี่ย วำนี่มันไปสัมผัสกับจ๋ำ หันก่อ วายวำนะครับ ทีนี้มันก็เป๋นอันบาทตี้สี่ของอันบทนี้แล้วครับ หันก่อ เป๋นอันเนี้ย หันก่อ อันสระอำ สระอำมันต้องอยู่ตรงนี้ ท้ายวรรคตี้นึ่งเลยครับ เฮาเยียะได้ว่าไป เยียะได้ อัน เฮาก็พรรณนาไปนะ ก็ขอนะ ก็ขอ ขอเคียงก้ำ เคียงนะ เคียงก็อยู่กู้กั๋นนะ ก็อยู่เคียงกั๋นนะ ก็เคียงก้ำนะครับ ก้ำ เคียงก้ำ ก้ำกับหมู่อยู่ตวยกั๋นนะ ก้ำ ก้ำกั๋นไปก้ำกั๋นมานะ ก้ำ ก้ำเป๋นกู้นะครับ เป๋นกู้ หันก่อ เป๋นกู้ หันก่อ มันก็ต้องเป๋นกู้เลยนะ หันก่อ กู้นะครับ กู้นะ อันนี้กู้นะครับ ใส่ไม้เอก กู้ ใส่ไม้โท กู้นะครับ มันเสียงมันกู้ เสียงโทปกติ แล้วก็กู้แล้วครับ กู้หนี้ยืมสินนะ กู้ เฮาก็ใส่จุดไว้อีกนะ กู้นะ อันนี้กู้นะ กู้ โทษที เป๋นกู้นะครับ อันนี้มาเถิงวรรคสุดท้ายแล้วครับ ต้านว่าอะไร เป๋นกู้ตลอดไป เป๋นกู้ทุกชาติไป มันเป๋นกำไทยนะ ทุกชาติไป กู้จ้าดไป กู้จ้าดไปก็จุจ้าดนะ ทุกข์มันเป๋นกู้ กู้จ้าด มันกู้ กู้จ้าด มันกู้ มันกู้ มันก็เอาจุนะครับ จุ จุนี่มันเหมือนกับทุกข์นะครับ จุ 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 จุจ้าด จ้าดนะครับ หันก่อ จ้าดนะครับ อันนี้เสียงโทนะครับ จ้าดแล้วไง หันก่อ จ้าด อันเนี้ยมันก็ถ้าเป๋นเสียงกำไทยมันชาดแล้ว จุจ้าดไป มาได้เลย มาได้มา เถิงโลก เถิงโลกฟ้าแตกสลาย ยังบ่คายความฮัก อย่าไปลั่นลิ้นนะครับ ตั๋วเนี้ย ยังบ่คายความฮักสลักจ๋ำ เถิงแม้แก่เฒ่าวายวำ ขอเคียงก้ำเป๋นกู้ จุจ้าดไป อันนี้เป๋นกลอนหก ผสมกลอนเจ็ดนะไงมันเนี่ย เป๋นใช่ไหม แต่เอาอันก๋าน อันสัมผัสนอกอะ สัมผัสระหว่างบาทเนี่ย ในรูปแบบของกลอนแปดนะครับ มันต้องเป๋นใช่ไหม แล้วมันก็จะออกมาเหมือนกั๋นนะ ทีนี้เฮามาลองใส่ ลองมาใส่ไอ้อันนี้เราก็ เถิงโลกนะครับ เอามาดู เรามาดู เฮาลองมาใส่ไอ้โน้ตดนตรีดู เสียงกีตาร์ดูนะ ประกอบมา ประกอบมา เถิงโลกนะครับ เถิงโลก โอเคนะครับ น้องจันทร์ น้องจันทร์ฟอง เจื้ออ้ายสักกำ เถิงโลก เอาเอไมเนอร์นะครับ เอไมเนอร์ หันก่อ มันบ่เหมือนอันวรรคตี้สองละ เถิงโลกฟ้าแตก หันก่อ อันวรรคตี้นึ่งมันขึ้นเป๋น ตั๋วอ้ายเกิดมา ตั๋วอ้ายเกิดมาเป๋นคนตุ๊กข์ยาก หันก่อ เนี่ยมันเป๋นอี้ หันก่อ เนี่ย ท่อนสอง หันก่อ อันนี้ มาท่อนสามมันแยกแล้วนะครับ มันบ่ใจ้อันแบบไอ้ท่อนนึ่งท่อนสองอะไร หันก่อ สักกำ เถิงโลกฟ้าแตก แตกอะ เอไมเนอร์นะครับ เอ แตกไมเนอร์นะ หันก่อ โอเคนะครับ ฟ้าแตก เถิงโลกฟ้าแตก แยก แยกสลายก็ได้ เติมก็ได้นะครับ เติมไปหน่อย แยกสลาย แยกสลาย สลาย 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 เอาแยกก็ได้นะครับ อันนี้อาจจะเพิ่มก็ได้นะครับ สลายเนี่ย ถือว่าสลายนี่เป๋นกำเดียวกั๋นแล้วกั๋น เอาแยกสลายนะครับ เอาแยก แยก เถิงโลกฟ้าแตกแยกสลาย ยังบ่คาย ยังบ่คาย ยังบ่คายนะครับ ยังบ่คาย ยังบ่คาย ซีนะครับ เอาเสียงซีนะครับ ยังบ่คายความฮัก ความฮัก เอไมเนอร์ เอไมเนอร์ ยังบ่คายความฮักสลักจ๋ำ จ๋ำ เอไมเนอร์เหมือนกั๋น ฮักสลักจอม เถิงแม้ แม้ เถิงแม้เฒ่าแก่นะ เอาแล้วไหนมา เถิงแม้นะครับ เถิงสลักจอม เถิงแม้ เถิงแม้ อีไมเนอร์ก็แล้วนะ เอาอีไมเนอร์ไปก่อนเนาะ เดี๋ยวจะเปลี่ยนอันทำนองเสียงอย่างไรก็แล้วแต่ แม้แก่เฒ่า แก่เฒ่า ไหว้ ไหว้ ไหว้วัง ดีไมเนอร์นะครับ ดีไมเนอร์ อันนี้เอาเลื่อนมาตรงบนนะ มันจะได้หันดีๆ นะครับ โทษที โทษที เอาเลื่อนนิดหน่อยนะ เลื่อน เอามา จะได้หันนะครับ เห็นไหมนะ โอ้ เนี่ย หันละ หันละ ไหว้วัง ขอเคียงกำ ขอเคียงกำ ซี คีย์ซี เอาเสียงซี เสียงซี กำนะ ขอเคียงกำ อันเป๋นกู้นี่มัน เป๋นกู้นี่มันลงแล้วมันต้องเป๋นจีแล้วนะครับ เป๋นจีแล้วนะ จี โอเคนะครับ ไหว้วัง ขอเคียงกำ เป๋นกู้ เสียงมันลงแล้ว เสียงมันลงฮะ เสียงมันลง เสียงจีนะ กู้ จุจาติไป ลงด้วยซีนะครับ เห็นไหม ลงด้วยซี ทีนี้นะ ได้อะไรมา ได้ไปท่อนแล้วนะ เหลือแถมท่อนจบนะครับ อันท่อนจบนั้นมันก็อันคล้ายๆ ไอ้ท่อนตี้นึ่งกับท่อนตี้สองนะครับ ท่อนตี้ต้องแต่งเป๋นแบบนั้นนะ เห็นไหม เถิงโลกฟ้าแตกแยกสลาย ยังบ่คาย ยังบ่คาย เอาอันนี้เปลี่ยนเป๋นเอไมเนอร์ แล้วก็เอาเอไมเนอร์เลย ยังบ่คาย มันคาย มันเสียงซีมันต่ำไปหน่อย แล้วก็ ยังบ่คาย ความฮัก ความฮักสลักจอม เอาเอไมเนอร์ล้วนไปเลย เถิงแม้ แม้ เสียงอีไมเนอร์ แล้วก็แม้แก่เฒ่า ไหว้วัง ดีไมเนอร์แล้วครับ ขอเคียงกำ ขอเคียงกำ เสียงซี เป๋นกู้ ลง ลงแล้วก็ลง เป๋นกู้ เสียงจี กู้ จุจาติไป ต่อไปวันพูกเฮาจะแต่งเป๋นอันบาทตี้สองนะครับ เอามาฟังนะครับ ฟัง ทีนี้มันก็จะว่าเฮาเล่นไปเป๋นท่อนเป๋นท่อนนะครับ เห็นไหม ได้แล้วนะครับ เห็นไหม ได้ไปสามท่อนแล้วนะครับ อี่น้องคนงาม ใค่ขอถามสักกำได้ก่อ อ้ายคนบ่หล่อ กึ๊ดจะจีบคงบ่ไหว น้องมีแฟนหรือยัง กาว่าจะได้ บ่สนใจ๋มอกแล เหลียวมามอง ท่อนนึ่งนะครับ ท่อนสอง ท่อนสองครับ ตั๋วอ้ายเกิดมา ตั๋วอ้ายเกิดมา เป๋นคนตุ๊กข์ยาก สุดแสนลำบาก แต่เป๋นคนดีเรื่องบ่มีสอง จะฮักน้องยาวนาน ขอรับรอง น้องจันทร์ฟองเจื้ออ้ายสักกำ อันนี้มาขึ้นท่อนสามแล้วนะครับ ขึ้นท่อนสาม สักกำ กำ เถิงโลกฟ้าแตกแยกสลาย ยังบ่คายความฮัก ความฮักสลักจอม เถิงแม้แก่เฒ่าวัยวาม ขอเคียงกำเป๋นกู้ จุจาติไป พรุ่งนี้เฮาจะต่ออันท่อนตี้สี่เนาะ เพลงท่อนตี้สี่ โอเคนะ ได้ไปสามท่อนแล้วนะครับ เห็นไหม ครับ วันนี้ก็เอาแค่นี้นะ พรุ่งนี้เฮามาแต่งต่อนะครับ เอาแถมท่อนเดียวก็จบเพลงแล้วนะครับ เห็นไหม และสำหรับจื้อนะ ท่านจะเอาใส่จื้ออย่างใดก็ท่านก็ไปกึ๊ดกั๋นเอาเอง แล้วก็ว่ามันจะเป๋นเพลงอะหยังนะครับ พรรณนาแห่งความฮักนะ โอเคนะครับ ครับ วันนี้เอาขอแค่นี้ก่อนนะครับ